홍준표 후보자님의 인사 말씀을 듣겠습니다. 큰 박수 부탁드립니다. 경선 결과에 깨끗하게 승복합니다. 이번 경선에서 마지막까지 치열하게 국민적 관심을 끌어주었다는 역할이 제 역할이었습니다. 윤석열 후보님께 축하드리고 국민 여러분들과 당원 동지 여러분들이 모두 합심해서 정권 교체에 꼭 나서 주도록 당부드립니다. 감사합니다. 예, 홍준표 후보님 감사합니다. 다음은 유승민 후보자님의 인사 말씀을 듣겠습니다. 큰 박수 부탁드립니다. 저는 홍준표 후보님보다는 조금 깁니다. 존경하는 마스크를 국민 죄송하지만 여러분. 마스크 잠깐만 예, 벗어주시고요. 존경하는 국민 여러분, 당원 동지 여러분, 저 유승민은 경선 결과에 깨끗이 승복합니다. 윤석열 후보님 진심으로 축하드립니다. 그리고 최선을 다하셨던 홍준표 원희룡 후보님께 따뜻한 위로의 말씀을 드리고 싶습니다. 이제 저는 오늘부터 국민의힘 당원의 본분으로 돌아가서 대선 승리를 위해서 백의종군하겠습니다. 부족한 저를 끝까지 믿고 지지해 주신 국민 여러분, 당원 동지 여러분께 진심으로 감사드립니다. 여러분의 따뜻한 사랑 잊지 않겠습니다. 저를 지지해 주셨던 분들께 부탁드립니다. 이제 경선 과정에서의 일은 모두 잊으시고 당의 화합과 정권 교체를 위해 함께 힘써 주시기 바랍니다. 이번 경선에서의 패배는 저 유승민의 패배일 뿐 지지자 여러분의 패배가 아닙니다. 여러분께서는 더 큰 무대인 대선에서 승리하실 것입니다. 존경하는 국민 여러분, 저는 매일 나는 왜 정치를 하는가를 스스로에게 물으며 정치를 해왔습니다. 우리는 왜 정치를 합니까? 우리는 매일매일을 힘겹게 살아가시는 국민들께 희망을 드려야 합니다. 이 나라를 지켜온, 이 나라를 만들어온 보수 정치가 이제 변화하고 혁신해서 정치의 본질에 답할 수 있어야 합니다. 대한민국을 지금보다 더 잘 사는 나라로, 더 강한 나라로 발전시키고 매일매일의 고통스러운 삶에 좌절하고 절망하는 젊은이들이 새 희망을 갖도록 진정한 민주공화국을 만들어 가야 합니다. 오늘 비록 저는 승리하지 못했지만 개혁보수 정치를 향한 저의 마음은 변함이 없을 것입니다. 우리 모두 끝까지 힘을 모아 함께 희망을 만들고 함께 대선에서 승리해서 대한민국이 승리하는 그날이 오기를 바랍니다. 모든 국민의 힘을 모아 더 나은 세상을 함께 만들어 갑시다. 감사합니다. 유승민 후보님 감사합니다. 예, 좋은 말씀 감사합니다. 마지막으로 원희룡 후보님의 인사 말씀을 듣겠습니다. 큰 박수 부탁드리겠습니다. 네, 국민 여러분과 당원 여러분의 선택에 저 원희룡도 깨끗이 승복합니다. 이제 후보가 되신 윤석열 후보께 진심으로 축하드리고 이번에 선택을 못 받으신 홍준표, 유승민 두 선배님께 진심으로 수고하셨다는 말씀과 함께 앞으로
좋은 일들이 많이 있으시기를 진심으로 바라고 함께 뛰었던 이 경선을 제 평생의 영광으로 생각하겠습니다. 정권교체의 4개월간의 길 만만치만은 않을 것이고 우리가 원하는 대로만은 되지 않을지도 모릅니다. 저 원희룡 역시 여러분과 함께 최선의 역할을 다하기 위해서 모든 것을 바치겠습니다. 감사합니다. 네, 좋은 말씀 해주신 원희룡 후보님 다시 한번 감사 말씀드립니다.